แดงที่ได้ปลาใหม่ เพิ่นว่าให้ได้หน้าแดง บ่ว่าดอก หากตื่นแต่นอน คือว่าไปในเฮือน คือกินนี่คือบ่เห็นบ่ ไปเลี้ยงงัวเลยนอนเลย โอ้ เพิ่นได้ข่าวดี พ่อใหญ่พายสิเตรียมแล้ว โอ้ ได้ข่าวดีบ่มื้อนี้ฮะ แม่น แม่น พ่อใหญ่พายสิเตรียมแล้วแม่นบ่ พ่อใหญ่พายสิเตรียม แต่ว่าพ่อใหญ่พายสิอันนั้น เพราะว่ามีเซอร์ไพรส์มื้อนี้ มีอันนั้นลาว มีคู่แข่งพ่อเฒ่าพาย ทุกคนรอลุ้นว่าแม่นไผ สบายดี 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 มื้อนี้เพิ่นแต่งตัวงามเด้มื้อนี้ได้ เพิ่นใส่เสื้องามเด้มื้อนี้ได้ เจ้าคือใส่เสื้องาม ปกติเพิ่นบ่ได้ใส่แต่งตัวปานนี้ได้ เขินเลย เขินผู้บ่าว เพิ่นแต่งตัวคักเด้มื้อนี้ ปกติเพิ่นบ่ใส่เสื้อแขนยาวเนาะ เออ แฮงหล่อกว่าเก่าเนาะ เออ แฮงหล่อ แฮงสวยกว่าเก่า แฮงสวยกว่าเก่าอะ ไม่กว่าเก่า ก็บ่งัวถึกคู่แท้เนาะบัดนี้ แม่น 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 งัวงามคู่เลยบัดนี้ บ่ ไปได้ไหนตู้เดี๋ยวนี้นะ ฮะ ไปไหน อันเบิ่งเฮือนเบิ่งซานผู้แสบผู้สาวไปได้ไหน เฮือน โอ้ เบิ่งก็ดี ดีใจนั่นแหละ ส่ำนี้ ส่ำนี้ โอ้ย เฮือน เด้อทุกคนเด้อ เฮือนไอ้เหี่ยวเพิ่น ธรรมดาแหละ นี่ เออ เป็นเฮือนของเอื้อยเหี่ยวทุกคน เฮือนผู้บ่าวก็จักว่าน้อยกว่านี้ก็บ่จัก เออ เป็นได้เฮือนผู้บ่าวคนนี้ เฮือนผู้บ่าวน้อยกว่านี้เจ้าสิชม สิอยู่นำได้บ่เนาะ เฮือนซานน้อยเนาะ เขาเฮือน ฮะ ได้ เฮือนน้อยนี่นอนอุ่นได๋ เออ ติ บ่ติอันบ่โต บ่ติว่าเฮือนน้อยเฮือนใหญ่เนาะ เอาโลด ใครเนาะ คันว่าบ่ติบ่เลือกกันเนาะ บ่ได้ติ บ่ติข้าวเปลือกบ่เลือกข้าวสารบ่ เริ่มละหมักเอาโลด โอ้ คะแนนหมัก ย่านละ จวด นะ ร้อยแล้ว งานนี้ ร้อยแล้ว ตู้พายอดบัดนี้ ก็อย่าละแล้ว เรา น่ะ บ่ ยังว่าอย่า แต่งเฮาเนาะ บ่ อันน่ะ ตู้เหี่ยว ยัง อันว่าได้ อันนั้นตู้พายน่ะ มีหยังอยากบอกเราเนี่ย อยากเว้าได้ เดี๋ยวนี้มีผู้มาหมักมาหักใหม่เลยได้ บ่ได้บอกละ เราเลยบอกได้ มีผู้หมักเขาหมักแล้วนะ เอาแล้ว บ่บอกอีก บ่บอกเลยติ บ่ หื้อ บ่บอกเลย บ่บอกเด้อ ไปแบบบ่สั่งบ่ลาเลย บอก แล้วนะ อ๋อ เนาะ เราเลยมาบอกนำไผเนาะ เอาก็บอกสั่งความนำชุมเฮา เฮาก็สิบอกให้เนาะ บอกแล้วโลด ข้อยมีแฟนใหม่แล้ว มี เอาแล้ว ผัวใหม่แล้ว บอกเลยบ่ บอกโลด โอ้ เจ้ามั่นใจบ่ เราเอาแนวนั้นบ่ ข้อยบ่ได้หมักแล้วนะ เอาแล้ว เรา สมมุติเป็นแนวนี้ เรามาแต่งเฮาเนาะ ก็เราหมักแล้วก็มาขอมาแต่งที่เราสัญญาหลายเทื่อแล้ว ถือว่าผิดสัญญาเนาะ มีนี่แฟนใหม่แล้วอะ โอ้ เขามีแฟนใหม่แล้ว และบัดนี้เจ้ามีสิทธิ์เลือกแม่นบ่บัดนี้ฮะ แม่น มันอยู่นำผู้หญิงเลยเนาะ ผู้หญิงเลือก เขาหมักผู้ใดก็เขาเอาผู้นั้น โอ้ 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 บ่ได้หมัก อ้าว ทุกคนเลย โอ้ ฟังดูเอื้อยเหี่ยวเฮาเว้าเดี๋ยวนี้หั่น โอ้ เพราะว่าตู้พายเนี่ยแบบ ลาวว่าแบบลังเลบ่มาขอลาวจักเทื่อหั่นนะ แม่น เออ เจ้า โอ้ สิขออยู่ด้วยครับ บ่ขอ และมื้อนี้นี่เพิ่นว่าเพิ่นมีทางเลือกบัดนี้ มีผู้บ่าว แม่น เออ ตู้ แบบว่าผู้บ่าวเขาแม่นนะ คนใหม่มาหั่น เออ ตู้มี มื้อนี้หั่น ตู้มีเสี่ยวฮักเสี่ยวแพงว่าสิซะ เออ เสี่ยวฮักเสี่ยวแพง เออ กินสุกกินดิบนำกันได๋ เคยกินสุกกินดิบนำกันอยู่ แต่ว่าวันนี้หักลำกันบัดนี้ โอ้ โอ้โห ปุ้ย ยังว่ายังสิเกิดขึ้นนี่ ไผสิหึนใส่ไผยังว่า เออ โอ้ย ผมบ่อยากเว้าโลดงานนี่นะ เป็นจั่งใด เดือดแน่นอน จั่งใดตู้มื้อนี้ฮะ ผู้สาวมักนี่เจ้าเอาได้บ่ซำนี้ ได้แล้ว ได้บ่ จักเปอร์เซ็นต์กะว่า ตู้ จักเปอร์เซ็นต์ มักอยู่แม่นบ่คนนี้ มักอยู่ จักเปอร์เซ็นต์กะว่า เจ้า จักเปอร์เซ็นต์มักนี่ จักเปอร์เซ็นต์มักนะ อยู่ 100 เปอร์เซ็นต์หมดแล้ว โอ้ ถูกฮะ มีบุญวาสนาคือเราเว้า ให้มันสมความมุ่งมาดปรารถนาเนาะ แม่น ให้มันสมความหวังในคำกับคำเว้าของเราใครแน่เนาะ แม่น ให้มีหมู่เฮ็ดนาเฮ็ดสวนเฮ็ดไร่แน่ คันเจ้าได้ตู้มีเนี่ย ข้อยก็จะเที่ยวมาดูอยู่ แม่น อ๋อ เพราะว่าตู้มี เราดูเลย เฮ็ดหัวเฮ็ดค้างเฮ็ดนั่นเฮ็ดนี่ มักเฮ็ดหัว มักถั่วเฮือนเราหลายเด้อ ละปลูกมักถั่วมักบวบมีได้ ให้เราเอามาให้เด้มักบวบ เอามาให้เด้อ มักบวบมักถั่วหลายได้ บ่มักถั่วเป็นหมากแล้วบ่ตู้ มักกล้วยมันเคยมีครบหมดสวน ใส่ดอก เออ กำลังออก อีกจักหน่อย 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 ใจเย็นๆ มันด่างก็มีแล้ว โอ้ จะมา จะมาฝากเนาะ บ่ตู้สิเที่ยวมาดูอยู่บ่บัดนี้นะ กินหลายได้ สิเที่ยวมาหาดูอยู่บ่ คันมีผู้พามา มาดูแล้ว เนาะ ที่นี่แล้วว่าผู้พามาเนาะ เขาว่าลูกหลานพามาแล้วแม่นมา ซุมื้อก็ยังได้แม่นบ่ มี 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 มาจอบอยู่เลยแล้วตู้พายเอาไปนี่มันซอย อ้าว เออ ข่อยรถ ย่านนี่แหละ ย่านตู้พายสิง ไปบ่ได้หรอก ก่อน เฮาบ่ได้มักลาว นั่นแหละ เอาเลย เจ้ามั่นใจว่าบ่มักลาว มั่นใจ เอาเลย นะ บ่มัก อันนี้แหละ เรามักเจ้า เขาเอิ้นอันพ่อใหม่มักหน้า ลืมชู้เก่าหลัง ข่อยเนาะ คันลาวมาแต่งข่อย เออ โอ้ ลาวเว้าคือหมดทุกอย่างทุกแนว หากลาวบ่ได้ บ่เห็นเงินบ่เห็นคำลาวมาแต่ง มาเว้าแต่ปากหั่นบ่ โอ้ อ้าว ลาวยังหาเงินบ่ได้เด้ ลาวยังหาเงินบ่ได้เด้ ปีใด ปีใดสิ ลาวหาเก็บอยู่เรื่อยๆ เดี๋ยวนี้หั่น เออ เจ้าฮู้ว่าเงินลาวบ่มี เงินในกระเป๋า 20,000 30,000 ลาวเก็บ เก็บกุ้งเก็บซิว เออ คันมาบัดนี้ คันเว้าคือเก่า เฮาก็ตัดปุดแล้วล่ะ ตัดคือตัดเชือกวาวเนอะบ่ แม่น เฮาก็เอาตัวนี้ไปแหละ โย่ เอาแล้ว เป็นไง เอาตัวนี้แล้วแหละ ลาวว่าสิเอาผู้นี้เลยแม่นบ่ สาวลงมักแล้วได้ เจ้าสิฮับได้บ่ คันลาวมักข่อย ลาวบ่มัก ตู้ ทึกตาเจ้าจะว่าผู้นี้ ตู้พายกับตู้มีเนี่ย เจ้าทึกสเปคผู้ใดมากกว่าอะไร ทึกสเปคผู้นี้ล่ะจะไป เอา มันนั้นบ่ได้ว่าผู้นั้น แสดงว่ามาแฮงเนาะ มีสิทธิ์แล้ว ตู้มี มีสิทธิ์แล้ว โหดแล้วตู้ดิ โหด โหดแล้วตู้ ตู้ได้ มาบัดเดียวผู้สาวคิดเลยบ่ เออ เจ้า เจ้า แสดงว่า ไปแต่เฮิงจะบ่ได้อยู่ บัดนี้ได้กอดนอนหนาวเลยบ่จัก เจ้า โอ้ พอดีแล้ว มา ดีแล้ว ช่วงหนาวพอดีเลย สิได้ผ้าห่มกาคนแล้วตู้เอ้ย เจ้าฮะ แม่นแล้ว เออ แสดงว่าตู้พายเฮานี่ หาเงินยังบ่มีเงินแต่งนี่ เอื้อยเหี่ยวเมื่อยท่าได้แม่นบ่ เมื่อยแล้ว โอ้ บ่เอา ปอโท บ่เอาเลย เหมือนกันกับเราล่ามเชือกงัว มันก็หลุดแล้วเนาะ เลือกล่ามไปล่ามไปเนาะ หลุดแล้วเนาะ เฮาเมื่อยท่าเมื่อยเว้ากับลาวแล้ว อดบ่ได้ เมื่อยอดบ่ อดบ่ได้เลยแม่นบ่ ทนบ่ได้แล้ว เออ แม่น มีผู้มักสิเอาคนใหม่ โอ้ ก็เอาคนใหม่แล้วเนาะ โอ้โห ครับ มาอยู่นำกัน เอ้ย ก็ดี ผู้บ่าวจะตบมือ ครับ โหดอีหลีงานนี้ ชมเชย กูบ่อยากเว้าเลยงานนี้ ชมเชย ใกล้จะได้มีโมไปหาขุดกะปูแล้วบัดนี้ แล้วหาขุดกะปูเก่งน่ะ คือผู้หญิงนี่ มักหากินเด้ ข้อยมักหากินว่าซั่นล่ะ แล้วมักหากินได้ ตุ้ม หน่อไม้ลาวก็หาเก่งเท่านี้นะ เออ ใส่มอง ใส่ขุด อันเมื่อกี้นี้ไปขุดจิหล่อ เมื่อกี้ได้หลายเติบบ่จิหล่อฮะ เรื่อง 10 กว่าตัว ค่อยมาทันแล้วก่อน ก็ห้อยป้าไว้ในกรงม่วงหั่นแหละ เออ มาแจ่วจิหล่อมาแลงเนาะ พวกแล้วบ่มีผู้เฮ็ดเลี้ยงเฮ็ดง่ายให้เนาะ เออ แม่นความ เมื่อก็บ่มีกินก็ขัวนั่นแหละ เจ็ดแปดตัวนั่น กินตัวนั้น เดียวละเมื่อยละ คันได้ลาวเป็นเมียนี่ สมมุติว่าลาวไปหาขุด เจ้าก็เลี้ยงงัว เออ คันเจ้าไปเลี้ยงงัว ลาวก็ไปหาขุด ตู้ เปลี่ยน สลับกัน เออ ตู้มี เดี๋ยวนี้เอื้อยเหี่ยวเฮาว่าอยู่ผู้เดียวนี่เมื่อยแล้วเดี๋ยวนี้หั่น เออ เจ้า เจ้า คือกันแล้ว เออ เฮา มันทุกข์ยาก มันบ่มีหยังหา จะข่อยก็ละหลายปีแล้ว มันบ่ได้ โอ้ มัน 3-4 ปีแล้วตั้งแต่บ่ได้ คือกันนั่นแหละ แม่นหญิงบ่ได้ใกล้กับแม่นหญิง โอ้ แสดงว่าโดนเติบเลยนี่เนาะ หลายจะหึงแล้ว โอ้ แสดงว่าหลายปีเติบเลยโสดนี่เนาะ 4 ปีแล้ว อ๋อ 4 ปีนี่แหละนี่ โอ้ อยู่ผู้เดียว บ่ตู้ อดทน บ่ได้เข้าเมี่ยงแล้วบ่เนี่ย เจ้ามันเข้าเมี่ยง นั่นแหละ เปิ้นเข้าลำกองไป ลองสับ เบิ่งเด้อ ของบ่ได้ผลมันคือผ้าเนาะ โอ้ เกินว่าผ้าบ่ได้ผลมันเข้าขี้เมี่ยงเลยเนาะ เจ้า เจ้า มันบ่มีหินผลบ่ เจ้า ยังหาหินอยู่ ครับ โอ้ เพื่อสิ เอ้ย ก็เพื่อว่าสิหาหินได้เนาะ แม่นแหละ จักเวลาใดชั่วโมงใด โดย แสดงว่าบัดนี้สิมาแข่งกับตู้พายได้บัดนี้เนาะ เจ้า เจ้า โอ้ จากเพื่อนฮักนี่สิกลายเป็นศัตรูกันได้บัดนี้ได้ เออ สิเป็นกลายเป็นคู่แข่งกันได้บัดนี้ ย่านแต่ตู้พายหายเนี่ยเดียว ย่านเสี่ยวหายเนาะ เออ เฮ็ดจั่งใดก็ย่าน เพื่อนกินข้าว เคยกินข้าวนำกัน เอาแล้ว เอาแล้ว แล้ว แล้ว เราบ่ได้แต่งเด้อ หายก็เรื่องของลาว ลาวบ่ได้ไปขอเฮา โอ้ ข้อยมักเจ้าบัดสิไป สิหาเรื่องกับลาว โอ้ย บ่เอานะ เจ้า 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 โอ้ย แสดงว่ามีเหี่ยวนี่ พร้อมเสมอที่ว่าเข้าข้างตู้มีว่าสิซะ แม่น มักตู้มีแล้วว่าสิซะ ว่าง่ายๆก็มัก 100% แล้ว คนก็จะคล้ายกัน แม่น คนแบบหน้าตาคล้ายๆ คล้ายกัน น่าจะเป็นเนื้อคู่กันเนาะ แม่น คันว่ามีผู้เก็บผู้เล่มไว้ก็สะดวกแล้วอะ เนาะ โอ้ โอ้ย มีก็อยู่ผู้เดียว อยู่ผู้เดียวนี่ โอ้ ทรมานหลาย เฮาบ่ได้อยู่แล้วเฮือนลาว ไปอยู่เฮือนข้อยแล้วเนาะ เที่ยวไปเที่ยวมานี่ลาวก็ปลูกเครื่องเขาพุ้นละปลูกลาวเต็มสวนเลย เจ้าก็เมือพุ้นแน่มาพี้แน่ได้ว่ะ เที่ยวเอา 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 ลาวก็ผู้เดียว เจ้าก็ โอ้ย ผู้เดียว อันนั้นลาวขี่รถถีบนะฮะ ลาวว่าของลาวฮะ ลาวว่าขับ ลาวปั่นจักรยานเก่ง เขายังปั่นฮอด โอ้ย สวรรค์ บัก ยังก็ของพ่อใหญ่จักรยานเจ้า ลูกหลานเรามีบ่ ตายไปเลยนะ ลูกหลานมีก็เขามีครอบครัวไปหมดแล้ว ลาวอยู่ผู้เดียว ตายไปแล้ว สองคันน่ะตายเบิด จักรยานน่ะ โอ้ ตาย จักรยานตายแล้ว เพ่แล้ว รถเล็กมันเสีย รถเล็กมาสิไปซื้อรถเล็กก็ เออ ใส่รถเล็กมันใหม่ ซ่อมเอาใหม่ เออ ว่าสิให้น้องพาไปซื้อ เออ ไปซื้อมาซ่อมใหม่ ซ่อมใหม่ มันบ่ตายดอก มื้อใหม่มื้อนี้ค่ำแล้ว ถือว่าอยู่อิสระนะ ลาวนะ มื้อใหม่สิมาแต่เช้า เป็นแบบคนโสด ว่าซั่นนะ หมากบวบมาฝากเนาะ เฮาบ่ได้ไปนายแพงยาก เฮาบ่ได้ไป โอ้ ซั่นก็เฮาออกหน้าแล้วเฮามา โอ้ โอ้ ซั่นแล้วก็บ่ได้พ้อกันซ้ำแม่นบ่ บ่ได้ไปฮะ เกี่ยวแล้ว อันนี้ละสิออกมื้อหน้า ออกแล้วก็เฮามา งัวเฮาผูกอยู่หน้าเขาเจ้าเด้ คันยังบ่แล้วสิมาเกี่ยวซอยเด้อ เออ นั่น บาดนี่ คารมผู้บ่าวนี่บ่ธรรมดา เอ้ย อันนี้จะว่าคารมของแท้คน ไปมา มาโลดคันมาได้ มาเกี่ยวซอยโลด เจ้าเกี่ยวได้ สมมุติว่าเราจะมา ปิ้งบ่น้ำนะ น้ำเพียงนี้ได้ โอ้ย เราบ่ย่านปิ้ง เราเคยหากิน เจ้าย่านปิ้ง บ่ย่านปิ้งบ่ ผู้สาวถาม ข้อยนะ เออ บ่ได้ย่านจักดีปิ้งนะ โอ้ ได้ เราบ่ย่าน ย่านแต่บ่มีปิ้งครบบ่ เพราะมันครบแล้วก็จับออกโลด โอ้ย ข้อยย่าน เราจับเลยได้ เออ เราบ่ อ่านเด้ ผู้สาวย่านก็จับปิ้งให้ผู้สาวแล้วบัดนี้เนาะ จับออกโลด บ่ได้ย่าน บ่ได้แม่นว่าคุย บ่ได้ย่านปิ้งนะ สมมุติว่าเขามาอยากมาค้างคืนนี่ได้บ่ มาจากเฒ่าแก่แล้ว แล้วบ่จัก เฒ่าเนาะ เฒ่าบ่จักเด้อนี่ บ่จัก บ่จักนะ เอาเทื่อเกี่ยวข้าวน้ำค่ำแล้วก็บ่ได้เมือแล้วเนาะ เออ แล้วข้าวแล้วน้ำพุ้นแล้วว่ามันสิเอาสองสามมื้อเนาะ บ่ได้เอาดอก คบไปก่อน คบไปเรื่อยๆก่อน คบไปเบิ่ง คบไปเบิ่ง สิว่าให้ปุ๊บปั๊บแล้วบ่ได้ได้ ให้ค่อย เจ้ากับลาวนี่คบไปก่อน บ่แม่นดอกว่ามื้อนี้ก็มื้ออื่นบ่ได้ว่าดอก คบไปเรื่อยๆ เนาะ พุ้นแล้วยามแลงยาม เออ คนพุ้นแล้ว บ่แม่นว่า เก็บไปเรื่อยๆนะ วันอะไรก็ไป บ่แม่นว่าเห็นโตแล้วเอา เห็นเงาแล้วคบเนาะ เจ้าเบิ่งลาว ลาวเบิ่งเจ้าไปก่อน ก็เบิ่งมันคักแน่ซะก่อน แม่น แน่ ลางเทื่อลางคนก็จั่วบ้านจั่วเมืองก็มีเนาะ เว้าบ่ได้ เออ แม่น บางเทื่อเราเป็นคนบ่ดี เจ้าก็ต้องถามนำชุมเฮานี่ เพราะเฮาเคยอยู่กับลาว เจ้าว่าถามนิสัยเราเป็นจั่งใด เบิ่งกันก่อนนะ นิสัยกัน บางเทื่อบัดดีกับผู้หนึ่งผัดบ่ดีกับเจ้าก็มีหั่นนะ เออ แล้วแต่ เอาต้องคบไปก่อน คนเฮา คบไปเรื่อยๆ บ่แม่น บาปนั้นอยู่ใกล้ บุญนั้นอยู่ไกล อ๋อ นั่นแหละคนเฮา บาปนั้นอยู่ใกล้มันบ่พ่อใหญ่ คักปานหยัง บ้านเจ้าอยู่ไส อยู่ไกลบ้านเจ้านะ บ้านใหญ่ บ้านใด เจ้าบ้านใดล่ะวะ เขาบอกอีหลีล่ะ บ้านดงน้อยล่ะวะ จัก เขาว่าบ้านไกล จักเบิ่งบ่เนี่ย ข้อยก็คันว่านั่น คันคนบ่เชื่อ เบิ่งหยัง โอ้ ให้เบิ่งบัตร บ่ เออ สภ. บ่ เนี่ยฮะ โอ้ ธรรมดาเลยฮะ บัตรเพิ่น โอ้ โอ้ บ่ได้ธรรมดาเนาะ มันเป็นว่าสิตั๋วบ้านตั๋วเมืองบ่ บอกชัดเจนโลด โอ้โธ่ บ้านดงน้อยหั่น ไปตึกสิดง โอ้ พ่อใหญ่ละมีฮอดบัตรนะทุกคนเอ้ย ว้าว เราเป็นทหารตะกี้ เราเป็นคนธรรมดา โอ้ ทหารเก่าตัวนี้ ทหารเก่า นายข้อยก็อยู่ในสวรรค์นี่แหละ โอ้ โธ่ มันคนธรรมดาได๋ โอ้ สิได้ เว้าง่ายๆ แม่ใหญ่เหี่ยวสิได้ผู้บ่าวทหารหน่อย ทหารเก่า หัวหน้าบัว หัวหน้าจอม หัวหน้าไซ โอ้ โอ้ย เรามันคนธรรมดา เป็นทหาร แม่นธรรมดาเด้ทุ ป้าโธ่ ผู้ใหญ่เป็นหัวหน้าทหาร ป้าโธ่ แล้วนายฮ้อยผู้ใด นายฮ้อยเก่าได้นี่นะ โอ้ บ่แม่นนายฮ้อยสิงห์ไหน บ่ได้ธรรมดาเนาะ เออ ป้าโธ่ แสดงว่าตู้มีนี่บ่ง่าย บาดนี้เฮาก็ฮู้ได้ว่าเพิ่นเป็นทหาร เป็นจั่งใดตู้ มาเห็นผู้สาวแล้วเป็นจั่งใดหัวใจ มาเห็นผู้สาวแล้วรู้สึกว่าเป็นจั่งใด เป็นอะไร ดีใจแล้ว ดีใจบ่ บ่ หัวใจเต้นอยู่บ่ เออ แล้วเบิ่งคักเลย แล้วมักเจ้าแฮงเลย แล้วเบิ่งแล้ว เออ คนมักคนเนี่ยเบิ่งคักเลย เออ แม่น ธรรมดาเลย เอ้ย เขิน คนคะแนนมักแล้วก็เบิ่งไผก็คือกัน เจ้าจีบผู้บ่าวมีแต่จะปิ้นหลังใส่ เออ เจ้าจงปิ้นมาหา ปิ้นหน้ามาใส่แล้วบ่รู้จักบาท บ่ปิ้นหน้ามาปิ้นมาหาจุมข่อยนี่ ปิ้นมาเบิ่งดู เนาะ ปานว่ามีอันตาทางหลังเนาะ โอ้โห ดูเป็นตาอายอีแล้ว เออ เออ เจ้าก็ปิ้นหน้ามาจุมเฮานี่ คันบ่ปิ้นหน้า ผู้สาวอายแล้วทุกคน ผู้สาวเขิน เขินคักอีหลี คันว่าคนมักคนมันบ่แม่นแนวนี้เนาะ อายได้ โอ้ย ข่อยแล้วเขาเคยเห็นแล้วก็ ใช่แล้วปิ้นงอนสงอก ใครแน่ได้พันมีหมด ปิ้นงอนสงอกใส่กันนี่นะ โอ้ย มันก็บ่จะคักปานใด เว้าเฮาเว้าเป็นลาง เว้าแบบบ่พอใจเนาะ เจ้า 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 พอใจแล้วข่อยฮะ โอ้ย พอใจแล้ว พอใจแล้วเนาะ แต่อายบ่ เว้าเป็นลาง เว้าคักๆ แต่ว่าแต่พอใจแต่ปาก ลางเทื่อจิตใจก็บ่พอก็มีเนาะ คนเนาะ พอใจหมด คำว่าพอใจ ลางเทื่อก็เฮ็ดแบบตั๋วแขกลงเฮือนก็มีเนาะ บ่ บ่ได้ตั๋วฮะ เฮาสิถามเจ้า เจ้ามักตู้มีว่ามักเจ้า 100 เปอร์เซ็นต์ เจ้ามักลาวจักเปอร์เซ็นต์ ก็ 100 เปอร์เซ็นต์คือกัน เอ้ย 100 เปอร์เซ็นต์คือกัน เฮาปิดปากไป โอ้ย จ้ะ แล้วนะ